200m 앞에 사고 다발 구간입니다. (600m) 앞에 시속 50km 신호과속 단속 구간입니다. 안녕하세요. 오랜만에 영상 올립니다. 테크기기 쓸모있게 사용하는 라이프 테슬라 TV 단파입니다. 1km 앞 이수 고가차도 진입입니다. 네, 지금 펭수가 알려준 것처럼 저는 이수고가차도를 진입하러 가고 있고요. NOA 내비게이션 온 오토파일럿을 실행시키고 운행 중에 있습니다. 얼마 전까지만 해도 서울시내 최고속도 50km 적용된 거를 인지를, 그러니까 업데이트가 안 돼 있었는데요. 제가 오랜만에 운전해서 그런가 50km 신호과속 단속 구간입니다. 50km로 인식을 하네요. 500m 그래서 앞 이수 고가차도 진입입니다. 50km로 지금 세팅해놓고 운전하고 있고요. 아직은 내비게이션 오토파일럿이 활성화된 상황이 아니라서 차선 변경 같은 경우는 제가 일단 먼저 300m 앞 진행하도록 이수 하겠습니다. 고가차도 진입입니다. 1, 2 차로를 이용하세요. 옆에 뒤에 차가 와가지고 약간 살짝 얘가 먼저 약간 헷갈려 했고요. 새벽이라 레이싱 하시는 분들이 많으시군요. 잠시 후 이수 고가차도 진입입니다. 저기서 이수고가차도를 진입하게 되면 아마 진입하는 순간 내비게이션 오토파일럿 실행될 걸로 보이고요. 이 화면 자체에서 그걸 확인할 수 있는 거는 옆에 차선 따라 두 줄일 경우에는 오토파일럿, 이따 보여드리겠지만 한 줄이 되면 NOA 내비게이션 오토파일럿이 되는 거라고 안내가 된다고 보시면 됩니다. 그동안 자잘자잘하게 업데이트는 계속 있었는데요. 사실 큰 폭의 업데이트는 없었어 가지고, 게다가 제가 차량 운행을 요새 많이 안 하다 보니까 영상을 찍을 일이 없었습니다. 근데 오늘은 다른 루트, 그동안 보여드린 거와 다르게 이수교차로에서 김포공항까지 가는 그 루트를 보여드리겠습니다. 지금 교차로래. 고가 진입을 했고요. 500m 앞 이수고가차도에서 김포공항 올림픽대로 방면 직진 방향 올림픽대로 입구로 진입하세요. 이 부분도 아직 해서 안 되네요. 코너, 급격한 300m 코너, 앞 이수고가차도에서 김포공항 네, 올림픽대로 매우 방면 직진 방향 안정적으로 올림픽대로 입구로 진입하세요. 코너링을 하고요. 제가 일부러 50으로 맞춰놓은 부분도 있지만 전혀 문제 없이 사람이 하는 것처럼 진행을 하고 있습니다. 속도를 좀 높여보겠습니다. 60도로이기 때문에 올라가서 잠시 후 60도로 직진 방향 맞겠죠? 올림픽대로 입구로 진입하세요. 그다음 여기서 다시 이제 내비게이션 오토파일럿이 활성화가 됐고요. 코너가 급격하고요. 여기서 또 급격한 코너가 있습니다. 제가 일단은 주의하면서 운행을 시작하겠습니다. 그전 같으면 전혀 못 돌았을 코너인데 살짝 불안하게 했지만 코너를 돌았고요. 이제 그 전에 한번 이 코너 도는 거 보고서 얼마 전에 2주일 전인가 상당히 기존과 다르게 급격한 코너도 잘 운행하는 걸 보고 깜짝 놀랐었거든요. 그래서 이 영상을 찍어야 되겠다 생각했는데요. 지금 약간 바깥이 어두워서 깜깜해서 제대로 나왔는지 모르겠습니다. 여기도 약간 급격한 코너 가요? 네, 속도를 줄여가면서 다시 또 속도를 올리고, 네, 코너 주행을 잘 하고 있습니다. 지금 다시 또 여기서 속도를 엄청나게 풀립니다. 여기서 지금 여기는 약간 속도를, 여기가 80도로잖아요. 80으로 바뀌면서
속도 너무 빨리 내는 거죠. 그런 지금 문제가 있습니다. 말씀드린 것처럼 아까 진입도로에서 속도를 좀 줄이다가 진입을 해야 되는데, 진입도로에 가까워졌을 때 이 제한 속도가 80으로 증가하면서 얘의 속도도 급격하게 80까지 올리다 보니까 코너이면서 80이니 약간 불안한 모습을 보여서 제가 운행을 시작을 했고요. 그 다음에 내비게이션 오토파일럿이 춤을 추고 있는데요. 얘가 왜 춤을 추냐면 차선을 변경하라고 지금 나오는 상황에서 약간 댄스를 하고 있습니다. 이 라인을 지금 묘하게 인식을 하고 있어가지고 재밌네요. 그래도 지금 운행 자체는 잘 하고 있고요. 내비게이션 오토파일럿의 옵션 중에서 차선 변경을 할 때 얘가 한다라고 했을 때 승인을 하면 하게 하는 게 있고, 깜빡이 키면 아니면 자동으로 하는 게 있는데요. 그러니까 자동으로 하게 되면 문제가 뭐냐면 얘가 너무, 그러니까 뭐라고 표현하지? 제가 원하는 것보다 더 자주 차선 변경을 해요. 물론 차선 변경을 하는 단계도 자주 한다 덜 한다를 조절을 할 수 있거든요. 근데 차선 변경을 하지 않는 거, 차선 변경을 조금 하는 거, 중단하는 거, 엄청 하는 거, 이렇게 뭐 이름이 따로 있긴 하지만 그런 식으로 구성이 되어 있는데요. 아주 조금 하는 거, 아주 조금이라는 표현 안 되지만 가장 낮은 단계로 차선 변경하는 거를 세팅을 해도, 선택을 해도 얘가 차선 변경하는 횟수가 제가 원래 운전하는 스타일보다는 너무 자주 해서 제가 그게 불편하더라고요. 그래서 승인을 받고 차선 변경하는 거를 제가 세팅을 했고요. 그러면 지금처럼 얘가 차선 변경하고 싶을 때도 깜빡이를 켜야 차선 변경을 하고, 제가 차선 변경을 하고 싶을 때도 당연히 깜빡이 켜면 차선 변경을 해주고, 그렇게 진행이 됩니다. 코너 돌아가는 거 지금 올림픽대로 서쪽 방면 여의도 지금 우측에 지나가고 있고요. 화면이 잘 잡히려나 모르겠네요. 1km 앞에 시속 80km 이동식 단속 구간입니다. 지금 시간대 생각보다 차량이 앞에 꽤 있네요. 충분히 테스트 상황은 되는 것 같습니다. 이게 또 어차피 차량이 없는 상황에서는 모든 요새 나오는 차들이 이제 보조, 첨단 운전자 보조 주행이라고 하나요? 운행이라고 하나요? 아무튼 오토파일럿에 대한 용어에 대한 반감이 있으신 분들이 많기 때문에 당연한 거고 마케팅적인 용어이기 때문에 오토라고 하면 정말 오토가 돼야 될 것 같은데, 네. 그래서 그런 용어들을 이제 쓰시는 전문 자동차 리뷰어들이 계시더라고요. 네. 그 용어가 맞는 거죠. 어쨌건 그냥 얘네가 쓰는 오토파일럿이라는 용어는 저는 전문가가 아니기 때문에 그냥 동일하게 쓰겠습니다, 이런 얘기해서. 그렇다고 해서 정말 인공지능이 운전하는 것처럼 엄청나게 잘 운전하는 건 아니고요. 그렇다고 해서 반대로 운전을 못하느냐 깜짝 놀랄 정도로 운전을 잘합니다. 지금도 차선 변경 하자고 말을 해서 제가 깜빡이 켜줬고요. 안 그러면 또 계속 얘기하고 차선 변경을 할 때 안내해주는 방식도 화면은 당연히 기본으로 나오고, 소리나 이 스티어링 휠의 진동으로 안내해주는 방식의 옵션도 다 존재합니다. 저는 지금 조금 방해받지 않기 위해서 그런 알림 등은 끈 상황이고요. 이런 코너 무리 없다라는 수준을 넘어서 매우 자연스럽게 진행을 하고 있습니다. 사실 아까 맨 초반에 보여드린 영상을 찍기 위해서 켰어요. 급격한 진입에서 하는 모습 보여드리려고 켰고요. 되게 잘한다. 근데 여전히 아쉬운 점은 이제 들어갈 때 급격한 코너는 잘 꺾었는데 제한 속도를 줄여가면서 높지 않았기 때문에. 근데 올림픽대로를 타는 데는 타는 순간
직전에 80km의 제한 속도를 급격하게 올라가면서 너무 빠르게 코너를 꺾어서 제가 좀 불안해서 뺐다. 옆에 차량도 있고 해서 혹시 몰라서 제가 미리 핸들을 스티어링 휠을 꺾었고요. 그래서 풀렸고요. 옆에 차량이 없었으면 제가 끝까지 아마 했을 것 같아요. 그럼에도 불구하고 제한 속도가 높아지는 도로로 진입하는 그 순간에 속도를 너무 급격히 증가시킨 경향이 있다. 그거는 단점으로 말씀드리겠습니다. 그런 부분, 그러니까 속도의 가감을 상황에 맞춰서 조금 더 사람이 하는 것처럼 해줬으면 좋겠는데, 물론 그 코너에서도 어떤 분들은 빨리 하시는 분도 있겠죠. 진입에서도. 저는 뭐 그렇게 하는 스타일은 아니어서 그런 부분이 여전히 좀 아쉬운 부분이고요. 이른 시간이라 도로에 차량이 그렇게 많지 않아서 거의 없는 거죠. 나머지 주행 구간은 뭐 보시면 제가 따로 뭐 더 영상을 찍을 필요 없이 잘합니다. 제가 테슬라 모델 3 이외의 차량의 반자율주행 운전자 보조 기능을 사용해 본 적이 없어서 어떤 차이가 있는지는 설명을 못 드리겠지만, 맨 처음 이 차를 받았던 2019년 11월에 비해서 정말 운전을 훨씬 더 자연스럽게 잘해요. 이게 발전해 오는 거죠. 그런 게 너무 신기합니다. 그동안 차에서 볼 수 없었던, 한번 차량을 구매하고 나면 그 차량의 성능은 거기서 끝난 거였는데 더 좋은 차로 바꿔야 되는 건데, 지금 잠깐 오토파일럿 풀렸고요. 이게 풀리는 구간들이 있습니다. 무슨 얘가 인식 못하는 구간이나 그다음에 터널로 인식하는 구간이나 뭐 몇몇 구간들이 있어요. 그 하이패스 가는데도 풀리고요. 지금은 어떤 것 때문에 풀렸는지 모르겠네요. 여기는 지금 올림픽대로 김포공항 방면이고요. 아마 이 구간을 이게 교량이라고 인식하는 걸 수도 있을 것 같고요. 네, 저 구간이 끝나니까 다시 내비게이션 오토파일럿으로 바뀌었습니다. 아까 아마 그 구간을 다리 구간으로 인식을 하는 것 같습니다. 그래서 그런 세부적인 정보의 정확성이 이 내비게이션하고 연동이 되는 부분이기 때문에 테슬라의 오토파일럿은 테슬라에 탑재된 내비게이션의 정보, 위치 기반 정보를 활용을 적극적으로 하고 있는데, 그 지도의 정보가 저희가 많이 쓰는 팀맵이나 뭐 카카오 내비 등에 비해서는 떨어지기 때문에 아까 같은 상황이 발생하는 것 같고요. 그 부분 오히려 더 안전한 거라고 아까는 교량이라고 판단해서 푸는 거라고 안전하고 어떤 바뀌었는지는 잘 모르겠습니다만 그렇습니다. 그래서 돌아가자면, 기존에는 차량을 한번 구입하게 되면 그 차량 그대로, 이건 제가 깜빡 켰어요. 방식법 이제 설명하고 싶어가지고, 그 차량의 성능이 구매했을 때의 성능 그대로 쭉 가는 거고요. 성능이 됐건 기능이 됐건, 기능이겠죠, 성능이라기보다는. 근데 테슬라 모델 3 뿐만 아니라 테슬라의 차량들은 업데이트를 통해서 차량의 성능, 기능이 향상되고, 오류 등이 소프트웨어적인 오류 부분이겠죠 물론. 근데 소프트웨어적으로 해결할 수 있는 그런 게 엄청 많더라고요. 그래서 거의 2년 가까이 2019년 11월 받았으니까요. 지금 오늘이 현재 2021년 8월 3일이고요. 그 사이에도 엄청난 발전을 한 거죠. 그래서 여러 가지가 자연스러워지고 기능들이 좋아졌습니다. 그래서 이런 구간, 자동차 전용 도로에서의 운행은 매우 자연스럽고 꼭 굳이 제가 하지 않아도, 저는 약간 오히려 이제 제가 보조하는 거죠. 메인은 테슬라 모델 3의 오토파일럿, 내비게이션 오토파일럿이든지 실행을 하고, 저는 편안하게 주변 상황을
파악하면서 조금 더 편안하면서도 안전한 운행을 할 수 있게 만들어주고 있습니다. 네, 오늘은 뭐 이 정도 300m 앞에 영상 다발 구간입니다. 찍어서 보내드리고자 합니다. 제가 조만간 아마 또 다른 차량의 다른 전기 차량의 운행 모습도 보여드릴 수 있을 것 같아요. 곧 뭐 빠르게 촬영해서 업로드 할 수 있도록 하겠습니다. 지금 네, 올림픽대로 매우 잘 오토파일럿, 내비게이션 오토파일럿 운행하고 있다. 얘는 계속 이렇게 차선 변경하라고 하는 거죠. 이게 가장 낮은 단계인데 저는 별로 그러고 싶지가 않은데 더 낮은 단계에 있었으면 좋겠어요. 그런 부분이 좀 아쉬운 부분도 있다. 뭐 사람마다 다 다른 거니까요, 그거는. 네, 지금까지 테슬라 TV의 단파였습니다. 감사합니다.